ఇక ఎందుకు రాశారో అర్థం కాలేదు. కవిత లేఖలో విషయం లేదు, వారి మధ్య మాటలు లేవన్న సంగతి ఇప్పుడే తెలిసింది. కేంద్ర మంత్రి కిషన్ రెడ్డి ఇక లిక్కర్ పిన్ కవిత లేఖ ఓటీటీ డ్రామాలా ఉందని చెప్పేసి ఇక మాజీ కేంద్ర మంత్రి బండి సంజయ్ అయితే చెప్పడం జరిగింది. ఇక కేసీఆర్ దేవుడు, కానీ ఆయన చుట్టూ కొన్ని దయ్యాలున్నాయి, వాళ్ళ వల్ల చాలా నష్టం జరుగుతుంది అని ఆమె ఎమ్మెల్సీ కవిత వ్యాఖ్యానించారు. కుట్రలు చేస్తున్న ఆ దయ్యాలే తన తండ్రికి తాను రాసిన లేఖను లీక్ చేశాయని, పార్టీలో తనపై అంతర్గతంగా కుట్రలు జరుగుతున్నాయని ఆమె ఆరోపించారు. అమెరికా నుంచి శుక్రవారం రాత్రి హైదరాబాద్కు చేరుకున్న ఆమె ఎయిర్పోర్ట్ లో మీడియాతో మాట్లాడారు. తాను తన కుమారుడి గ్రాడ్యుయేషన్ వేడుకకు హాజరై తిరిగి వచ్చేసరికి లేఖ లీక్ అయ్యిందంటూ హంగామా జరుగుతోందని, ఆ లేఖ 2 వారాల క్రితం కేసీఆర్ కు తాను రాసిందేనని స్పష్టత ఇచ్చారు. గతంలో కూడా కేసీఆర్ తన అభిప్రాయాలను ఇలా లేఖ ద్వారా చెప్పానని ఆమె పేర్కొన్నారు. వరంగల్ సభ తర్వాత లేఖ ద్వారా తన అభిప్రాయాలను పార్టీ అధినేతకు వెల్లడించానని, కేసీఆర్ కు లేఖ రాయడంలో తనకు ఎలాంటి వ్యక్తిగత ఎజెండా లేదని ఆమె స్పష్టం చేశారు. ఇక పార్టీలో అన్ని స్థాయిలో ఉన్న వారు అనుకునే విషయాలు దాదాపుగా సగం తెలంగాణ ప్రజలు అనుకుంటున్నారని చెప్పేసి మా ఎమ్మెల్సీ కవిత అయితే చెప్పడం జరిగింది. మరి కనీసం పార్టీ విషయాలు కానీ లేకపోతే కుటుంబాల విషయాలు కానీ కనీసం ఇంట్లో చర్చించుకునే అవకాశం తండ్రి కేసీఆర్ ఇవ్వలేకపోతున్నారా? మరి ఈ విధంగా బహిర్గతం ఎందుకు అవుతుంది? దీంట్లో రాజకీయ కోణం ఏముంది? కేసీఆర్ ఫామ్ హౌస్ లో కూర్చొని మరో ఎత్తుగడ ఏమైనా వేయబోతున్నారా? ఇక అక్కడ దాదాపుగా జగన్ వేసిన బాణం లాగా ఇక్కడ కేటీఆర్ వేసిన బాణం లాగా కవిత మరో పార్టీ పెట్టి మరి ఓట్లు చీల్చే కార్యక్రమంలో ఏమైనా జరగబోతుందా? ఇప్పుడున్న బీఆర్ఎస్ వ్యతిరేకతను తట్టుకొని వచ్చే ఎన్నికలలో ముందుకు వెళ్ళాలి అంటే ఖచ్చితంగా కాంగ్రెస్ కున్న పార్టీ ఉన్న ఓట్లు చీల్చికతో మళ్ళీ బీఆర్ఎస్ అధికారంలోకి రావాలని చెప్పేసి కొత్త ఎత్తు కూడా ఏమైనా వేయబోతున్నారా అనే కోణాలు అయితే మరి మంత్రి కోమటిరెడ్డి వెంకటరెడ్డి చెప్పినట్టు తెలుస్తా ఉంది. మరి ఎమ్మెల్సీ కవిత పార్టీ పెడితే చీలే ఓట్లు ఎవరి? అవి ముమ్మాటికి బీఆర్ఎస్కే నష్టం తప్ప వేరే ఏ ఇతర పార్టీకి నష్టం ఏమాత్రం ఉండదు.